హలో ఫ్రెండ్స్, ఈరోజు అయితే మేము మా ఫ్రెండ్ నేను కలిసి అలా బయటకు అయితే వెళ్ళాం ఫ్రెండ్స్. వెళ్ళిన తర్వాత అక్కడైతే ఒక పుట్ట తేనె కనిపించింది. ఆ తేనెకి చూస్తే చాలా భయం వేసింది అనమాట. కుట్టయితే ఒకవేళ వాసిపోద్ది అనమాట కుట్టిన చోట. సో వాళ్ళకి భయపడుతూ తీసాము. అలా మా ఫ్రెండ్ అయితే నువ్వు తీయమంటే అతను కూడా సేమ్ అన్నాడు అనమాట. నాకు భయం రా బాబు, ఒకళ్ళు కుట్టినకో నాకు వెంటనే వాపు వచ్చేస్తా అన్నాడు. సో వాడు తీయలేక నేను తీయలేక అలాగ నేనైతే ట్రై చేసాను స్లోగా. సో తీసిన తర్వాత ఈగలు అయితే నా వెనకాల తల తరుముకుంటూ వస్తాయి అనమాట. అది చూడబోతే చిన్నది ఉంది ఫ్రెండ్స్, తేనె పట్టు అనమాట. దాంట్లో ఆయిల్ కూడా లేదు. చివరి వరకు చూడండి ఈ వీడియో ఎలా కనిపిస్తుందో మీరు కామెంట్ చేయండి ఫ్రెండ్స్. నాకైతే చాలా భయము. అక్కడ నుండి ఆ తేనె పట్టుకొని పరిగెట్టి వెళ్ళిపోయాను అనమాట. సో మీకు ఈ వీడియో ఎలా కనిపించిందో ఒకసారి కామెంట్ చేయండి. మేము దీన్ని పుట్ట తేనె అంటాం ఫ్రెండ్స్. మీరు ఏమంటారో ఒకసారి కామెంట్ చేయండి ఫ్రెండ్స్. చూస్తున్నాం కదా ఫ్రెండ్స్, ఇదైతే చిన్న రౌండ్గా అయితే అరసలాగా ఉందనమాట. దీన్ని మేము తేనె అంటాం, దీన్ని పుట్టతేనె అంటాము. సో ఫ్రెండ్స్, ఇలాంటి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. బాయ్.